अस्सलामुअलैकुम वीवर, बहुत ही ज्यादा अमेजिंग और बहुत ही ज्यादा नॉलेजेबल वीडियो आप लोगों के साथ शेयर करने वाले हैं। दुनिया के कुछ ऐसे पावरफुल किस्म के हेलीकॉप्टर, दुनिया के जदीद और मॉडर्न किस्म के हेलीकॉप्टर आप लोगों को दिखाने वाले हैं, जिनमें से वन ऑफ द बेस्ट हेलीकॉप्टर बांग्लादेश को डेफिनेटली अपनी फिजाइया में ऐड करना चाहिए। बहुत ही ज्यादा वेरी इंपॉर्टेंट वीडियो है। अभी तक आप लोगों ने हमारे चैनल को सब्सक्राइब नहीं किया हुआ, जल्दी से हमारे चैनल को सब्सक्राइब कर लीजिएगा। बिना टाइम वेस्ट किए वीडियो को स्टार्ट करते हैं। Assalamualaikum dear viewers. Top 10 অ্যাটাক হেলিকপ্টার সিরিজের সেকেন্ড অ্যান্ড লাস্ট ভিডিও এটি। আশা করি আপনারা আগের অংশটি এনজয় করেছেন এবং এটিও আপনাদের ভালো লাগবে ইনশাআল্লাহ। কথা না বাড়িয়ে লেটস জাম্প ইন দ্য মেইন পার্ট অফ দ্য ভিডিও। Number 5 T-129 Attack. Country of origin তুরস্ক, ইটালি. Production 72টি. Crew 2 জন. Manufacturer Turkish Aerospace Industries বা টাই. First flight 2009. Introduction 2014. দাম আনুমানিক $52 মিলিয়ন। Power plant and maximum take-off weight দুটি LS-Tech CTS 800 4A টার্বোশ্যাফট ইঞ্জিন এবং 5056 কেজি। ম্যাক্সিমাম স্পিড, রেঞ্জ এন্ড সার্ভিস সিলিং যথাক্রমে 281 কিলোমিটার পার আওয়ার, 537 কিলোমিটার এবং 15,000 ফিট। ম্যাক্সিমাম পেলোড 1200 কেজি। আর্মামেন্টস: 3 ব্যারেলের একটি 20 মিলিমিটার কামান, 8টি উমটাস ও অ্যালুমটাস অ্যান্টি ট্যাঙ্ক মিসাইল, 8টি শর্ট রেঞ্জ স্টিঙ্গার এয়ার টু এয়ার মিসাইল, 76টি 70 মিলিমিটার আনগাইডেড রকেট, 16টি জিরিড গাইডেড রকেট, 294 কেজির 2টি বাড়তি ফুয়েল ট্যাঙ্ক ইত্যাদি। Number 8 AH-1Z Viper. Country of origin যুক্তরাষ্ট্র, প্রোডাকশন 229টি, ক্রু 2 জন, ম্যানুফ্যাকচারার বেল হেলিকপ্টার্স, ফার্স্ট ফ্লাইট 2000, ইন্ট্রোডাকশন 2010, দাম $75 মিলিয়ন, পাওয়ার প্ল্যান্ট অ্যান্ড ম্যাক্সিমাম টেক অফ ওয়েট দুটি জেনারেল ইলেকট্রিক T700 G401C টার্বোশ্যাফট ইঞ্জিন ও 8391 কেজি। ম্যাক্সিমাম স্পিড, রেঞ্জ অ্যান্ড সার্ভিস সিলিং যথাক্রমে 300 কিলোমিটার পার আওয়ার, 690 কিলোমিটার এবং 20,000 ফিট। ম্যাক্সিমাম পেলোড 2.6 টন। আর্মামেন্টস: একটি 20 মিলিমিটার 3 ব্যারেল রোটারি ক্যানন, 16টি হেলফায়ার মিসাইল, দুটি AIM-9 সাইড উইন্ডার এয়ার টু এয়ার মিসাইল, 76টি 70 মিলিমিটার আনগাইডেড রকেট অথবা 38টি গাইডেড রকেট। Number 3 Mi-28 NE Night Hunter. Country of origin রাশিয়া, প্রোডাকশন 126টি, ক্রু 2 জন, ম্যানুফ্যাকচারার রাশিয়ান হেলিকপ্টার্স মিল মস্কো হেলিকপ্টার প্ল্যান, ফার্স্ট ফ্লাইট 1982, ইন্ট্রোডাকশন 2009, দাম আনুমানিক $30 মিলিয়ন। পাওয়ার প্ল্যান্ট অ্যান্ড ম্যাক্সিমাম টেক অফ ওয়েট দুটি ক্লিমভ TV3117 ইঞ্জিন ও 10,900 কেজি। ম্যাক্সিমাম স্পিড, রেঞ্জ অ্যান্ড সার্ভিস সিলিং যথাক্রমে 300 কিলোমিটার পার আওয়ার, 435 কিলোমিটার ও 18,300 ফিট। ম্যাক্সিমাম পেলোড 2.6 টন। আর্মামেন্টস: একটি 30 মিলিমিটার সিঙ্গেল ব্যারেল কামান, দুটি 23 মিলিমিটার এক্সটার্নাল গান পড, 16টি আটাকা ভিখর কিংবা ক্রিজান্তেমা অ্যান্টি ট্যাঙ্ক মিসাইল, 8টি ইগলা অথবা 4টি ভিম্পেল R-73 এয়ার টু এয়ার মিসাইল, 40টি 80 মিলিমিটার S8 কিংবা 10টি 122 মিলিমিটার S13 আনগাইডেড রকেট এবং 2টি মাইন ডিসপেন্সার। Now number 2 Ka-52 Alligator. Country of origin রাশিয়া, প্রোডাকশন 113টি, ক্রু 2 জন, ম্যানুফ্যাকচারার রাশিয়ান হেলিকপ্টার্স কামোভ ডিজাইনগুলো, ফার্স্ট ফ্লাইট 1997, ইন্ট্রোডাকশন 2011,
দাম $36 মিলিয়ন, পাওয়ার প্ল্যান্ট অ্যান্ড ম্যাক্সিমাম টেক অফ ওয়েট দুটি VK2500 টার্বোশ্যাফট ইঞ্জিন ও 10,800 কেজি। ম্যাক্সিমাম স্পিড, রেঞ্জ অ্যান্ড সার্ভিস সিলিং যথাক্রমে 300 কিলোমিটার পার আওয়ার, 460 কিলোমিটার ও 18,000 ফিট। ম্যাক্সিমাম পেলোড 2.3 টন। আর্মামেন্টস একটি 30 মিলিমিটার সাইড মাউন্টেড কামান, 12টি ভিখর অথবা KH-25 মিসাইল, 4টি ইগলা অথবা 2টি ভিম্পেল R-73 এয়ার টু এয়ার মিসাইল, 80টি 80 মিলিমিটার অ্যাসিড কিংবা 20টি 120 মিলিমিটার S-13 আনগাইডেড রকেট, 4টি 250 কেজি অথবা 2টি 500 কেজি বোমা, 2টি 23 মিলিমিটার গান পড এবং 2টি সেলফ ডিফেন্স পড। वंडरफुल वीवर बहुत ही ज्यादा पावरफुल किस्म के दौरे जदीद के मॉडर्न किस्म के ये हेलीकॉप्टर हैं और बांग्लादेश को डेफिनेटली इन हेलीकॉप्टरों में से कम अज कम 1 या 2 हेलीकॉप्टर बांग्लादेश की फिजाइया में 2025 में ही ऐड किए जाएं ताकि बांग्लादेश जो है वो हेलीकॉप्टर की नीड को पूरा कर सके, बांग्लादेश की एयर पावर मजीद बूस्ट हो, बांग्लादेश का दिफा मजीद स्ट्रॉन्ग हो। आई होप बांग्लादेश जल्दी से जल्दी जदीद हेलीकॉप्टर को बाय करें। अगर आप लोगों को मजीद इंफॉर्मेटिव वीडियो देखनी है तो जल्दी से हमारे चैनल को सब्सक्राइब कर लीजिएगा। मिलते हैं आपसे नेक्स्ट वीडियो में इंशाअल्लाह, तब तक के लिए अल्लाह हाफिज।